ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 4వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. దివ్య జ్ఞానము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम राम हरे हरे. हरे कृष्ण. సో 4వ అధ్యాయం, ఐ థింక్ 3rd పార్ట్ అనుకుంటా చూస్తున్నాము. ఇప్పటి వరకు చూసిన విషయాలు అంటే శ్రీనివాస్ సేవిక మాతాజీ, లక్ష్మి, ఎవరు ఇంకా ఆన్సర్స్ వచ్చినట్లేవు, సత్య మాతాజీ. ఓకే, గుణకర్మ స్వభావాల ప్రకారంగా 4 వర్ణాలు సృష్టించబడ్డాయి, విభజించబడ్డాయి. దీనికి సృష్టికర్త శ్రీకృష్ణుడు అయినప్పటికీ మార్పు లేనివాడు కనుక తనని అకర్తగానే తెలుసుకోవాలి. వెరీ గుడ్. కర్మయందు, ఇది యాక్చువల్లీ ఇంపార్టెంట్ పాయింట్. మనం సాధారణంగా చాలా మంది ఈ పాయింట్ గుర్తుపెట్టుకోము, బట్ ఇట్స్ అ వెరీ గుడ్ పాయింట్. కర్మయందు అకర్మయందు కర్మను చూసే మనుషులు బుద్ధిమంతులు. వెరీ గుడ్. వారు కర్మలు చేస్తున్నప్పటికీ దివ్య స్థితిలోనే ఉంటారు. సో కర్మలో అకర్మను చూస్తున్నారంటే ఏ పనైనా అకర్మ విధానంలోనే చేస్తున్నారు, అకర్మలోనే వాళ్ళ కర్మను చేస్తున్నారు. కాబట్టి అది కర్మ అంటే ఇంద్రియ నిగ్రహణ, చిత్తశుద్ధికి దోహదపడే శాస్త్రవిహితమైన మంగళప్రదమైన పనులు. ఈ కర్మ అంటే శాస్త్రాలు నిషేధించే అమంగళ అశుభ పనులు, హానికరం, మనస్సు బుద్ధి మనిషిని అధపతనానికి తీసుకువెళ్ళేవి. అకర్మ ఫలాసక్తి లేకుండా భగవత్ప్రీతి కోసం మాత్రమే చేసే పనులు. తద్వారా కర్మ ప్రతిక్రియలు ఉండవు, జీవాత్మను బంధించు. వెరీ గుడ్, ఎక్సలెంట్. భవానీ మాతాజీ ఇచ్చారు. చాతుర్వర్ణాలు సృష్టించబడ్డాయి కానీ నేను అకర్తనే. వెరీ గుడ్, అది గుడ్ పాయింట్, అది వెరీ గుడ్. ఓకే, సో ఈరోజు ఇద్దరి నుండే వచ్చాయి. ఓకే, సో చూద్దాం ఇంకా ముందు ఏమైనా వస్తాయేమో. సో ఇవి మెయిన్ పాయింట్స్ కవర్ చేశారు మాతాజీ ఇద్దరు కూడా. మనం నిన్న చూసిన విషయాల్లో ఏమిటి అన్నది. సో నా జన్మ కర్మలను తెలుసుకున్న వాళ్ళు మళ్ళీ తిరిగి భౌతిక జగత్తులో జన్మించరు, నా ధామానికే వస్తారు. ఇది ఫస్ట్ డే చూసాము, 4th చాప్టర్ ఫస్ట్ డే. ఎవరైతే రాగ భయ క్రోధాలను వదిలి
నన్ను ఆశ్రయించి మనస్సు నా మీద పెట్టి ఆశ్రయించిన ఎంతో మంది పూర్వం జ్ఞానులు పవిత్రులై ఈ తపస్సుతో అంటే ఈ రకమైన ప్రవర్తనతో సాధనతో వాళ్ళు పవిత్రులై నా భావాన్ని పొందారు, అంటే నా యొక్క దివ్య ప్రేమ తత్వాన్ని పొందారు వాళ్ళు అని చెప్పారు. తర్వాత ఏ రకంగా నన్ను శరణు వేడితే ఆ రకంగా వాళ్ళని నేను అనుగ్రహిస్తాను. అందరూ ఎవరికి తోచిన, ఎవరికి వీలైన, ఎవరికి నచ్చిన పద్ధతిలో వాళ్ళు నన్ను శరణు వేడొచ్చు అన్నది చెప్తున్నారు. అందుకే భక్తి మార్గం, మరి అష్టాంగ యోగ మార్గం, జ్ఞాన మార్గం, కర్మ మార్గం, ఏదో ఒక మార్గంలో భగవంతుణ్ణి చేరుకోవచ్చు. కాంక్ష తర్వాత మరి ఈ లోకంలో మనం ప్రార్థనలన్నీ దేవతలకు చేస్తూ ఉంటాము. ఎందుకు అంటే మరి ఈ భౌతిక కోరికలు తీర్చుకోవడానికి మాత్రమే సాధారణంగా మనం ప్రేయర్స్ చేస్తూ ఉంటాం. ఈ జన్మ గడిచిన తర్వాత మన స్థితి ఏమిటి అన్న దాని గురించి సాధారణంగా మనం ఎవరు జనరల్గా మనం ప్రార్థించడం అనేది ఉండదు. ఎందుకంటే అంతగా ఈ భౌతికత్వంలో నిమగ్నమైపోయి ఉన్నాం కాబట్టి. అందుకని అలా ప్రార్థిస్తూ ఉంటారు భౌతిక కోరికల కోసం. అవి మరి అలాగే ప్రతిఫలం మరి మనం శ్రద్ధగా ప్రార్థిస్తే ఆ దేవతలు మన కోరికలు తీరుస్తూ ఉంటారు అని చెప్పారు. ఈ 4 వర్ణాలను నేను సృష్టించాను, కానీ నేను అకర్తనే. ఎందుకంటే భగవంతుడు ఏది చేసినా మరి ఇది నా డ్యూటీ అనుకుని చేయడమే కానీ ఏదో దాని నుండి కావాలని ఆశించి చేయడం లేదు కాబట్టి ఆయన అకర్త. సో ఆయన అలా అకర్తగా చేస్తూ మనకు కూడా ఆ మార్గాన్ని చూపించారు. అందుకే పెద్దవాళ్ళు మరి మనం చూసాం కదా, గొప్పవాళ్ళు ఏ రకంగా ప్రవర్తిస్తే అందరూ అనుసరిస్తారని. ఈ రకంగా భగవంతుడు కూడా మనకు ఒక ఆదర్శాన్ని చూపిస్తున్నారు, పని అనేది ఏ విధంగా చేయాలి. తర్వాత కర్మ అకర్మ వికర్మల గురించి వివేకవంతులు కూడా తెలుసుకోలేక కన్ఫ్యూజ్ అవుతున్నారు. నేను తెలుసుకోవడం నీకు ఈ విషయాలన్నీ కూడా నీకు వివరిస్తాను. ఇవి క్లియర్గా తెలుసుకుంటే నువ్వు ఈ భౌతిక బంధాల నుంచి బయటపడవచ్చు అని చెప్పారు. సో కర్మ అంటే ఇప్పుడు మాతాజీ వాళ్ళు కూడా చెప్పారు. సో శాస్త్రాలు ఆమోదించిన మంగళకరమైన శుభకరమైనటువంటి పనులు. వికర్మలంటే శాస్త్రాలు నిషేధించిన అశుభకరమైన పనులు. ఇవి మరి తప్పు పనులు అన్నమాట. సింపుల్గా చెప్పాలంటే చెడు పనులు. ఇవి చేస్తే మరి మనిషి నాశనానికే దారితీస్తాయి. ఇక్కడ ఆత్మ అధఃపతనం అంటే ఆత్మ ఎప్పుడు పతనం కాదు, ఆత్మ ఎప్పుడు సచ్చితానందం అని చెప్పుకున్నాం. మనం గుర్తుంచుకోవాల్సిన పాయింట్ ఏమిటంటే ఆత్మ అంటే మనిషి యొక్క బుద్ధిని, మనస్సుని ఒక్కొక్కసారి ఆత్మని రిఫర్ చేస్తూ ఉంటారు చాలా చోట్ల. బట్ అది నిజంగా ఆత్మ కాదు. ఆత్మ ఎప్పుడు పతనం అనేది ఉండదు. అకర్మ అంటే ఇది ఇప్పుడు మనం చెప్పుకున్నాం కదా, ఫలాసక్తి లేకుండా కర్మ భగవత్ ప్రీత్యర్థం చేసినప్పుడు మనకి ఆ పని యొక్క బంధాలేమి కూడా, పని వల్ల కర్మ బంధాలేమి ఏర్పడవు. అందుకని అది అకర్మ అవుతుంది. ఏ కర్మ బంధాలు ఏర్పడినప్పుడు ఆ కర్మ అకర్మ అవుతుంది. సో ఈ రకంగా చేస్తే మనం అకర్మ. అకర్మ అంటే ఏమిటి అంటే అకర్మే మోక్షానికి మార్గం. అకర్మ పద్ధతిలో కర్మను చేయాలి. అప్పుడు మనకి కర్మబంధాలు ఉండవు. కాబట్టి ఏ కర్మబంధాలు లేకుండా మన బ్యాలెన్స్ అట్లా జీరోగా నిల్లుగా అంటే అంత క్లీన్గా మనం ఉండగలిగితే మనకి మోక్షానికి అర్హత వస్తుంది అన్నది చూసాం. ఇంకా 21st శ్లోక వరకు చూసాం కదా. సో కర్మఫలాల పట్ల ఆసక్తిని వదిలి ఎవరైతే నిత్య తృప్తుడు నిరాశ్రయుడు అంటే దేని మీద కోరిక లేనివాడు వాడు అన్ని రకాల కర్మలు చేస్తున్నా కూడా కర్మలు చేయని వాడే అవుతాడు. సో ఆ రాగాన్ని ఆ ద్వేషాన్ని వదిలి మన డ్యూటీస్ మనం గనక సక్రమంగా చేస్తే మనం అన్ని పనులు చేస్తున్నా కూడా మనం అడవికి వెళ్ళక్కర్లేదు, ఏ తపస్సులు చేయక్కర్లేదు. ఈ రకంగానే మనం యోగాన్ని చేయొచ్చు. అందుకని అలా కర్మల్లో నియుక్తుడైన వాడు చేసినా కూడా పనులు చేసినా చేయని వాడే అవుతాడు. ఇదేమిటి పనులు చేస్తే చేయలేదంటారు, ఇంకా మనం చేస్తే ఉపయోగం ఏముంది, చేసిన ఫలితం ఏముంది, మనం పని చేసినా చేయని వాళ్ళం అనిపించుకుంటే ఎలా అనుకుంటాం. మనం ఈ భౌతికత్వంలో ఉండి పని చేసి అందరితో అబ్బా వీళ్ళు అది చేశారు ఇది చేశారని పొగిడితే బాగుంటుంది అనిపిస్తుంది. కానీ ఇక్కడ అసలు అది కాదు పాయింట్. పని చేసినా చేయనట్లే అంటే ఏ బంధాలు ఏర్పడవు వాళ్లకు, అంటే అకర్మ స్టేజ్లో ఉంటారు. అంటే అకర్మ = మోక్షం. సో అది ఇక్కడ అర్థం. నిరాశీర్యత చిత్తాత్మ
సర్వ పరిగ్రహ, అలాగే నిరాశీరతతో మరి మనస్సును నిగ్రహించి త్యక్త సర్వ పరిగ్రహ అంటే అన్ని వదిలిపెట్టి సర్వాన్ని కూడా శారీరం కేవలం కర్మ. సో ఈ శరీరంతో కేవలం అంటే శారీరక అవసరాల కోసం, అంటే మన జీవనం సాగించడం కోసం, జీవన అవసరాల కోసం మాత్రమే కర్మ చేస్తాడు. కుర్వన్ అలా చేసినప్పుడు కుర్వన్నాప్నోతి, అలా చేసినప్పుడు కిల్బిషం పాపాన్ని నా ఆప్నోతి పొందడు అని చెప్తారు. సో ఇలాంటి అవగాహనతో, ఏది పైన చెప్పిన అవగాహనతో కర్మఫలాలు వదిలిపెట్టి, ఆసక్తి వదిలిపెట్టి, ఎప్పుడూ తృప్తిగా ఉంటూ ఏదో కావాలనే తపనతో లేకుండా ఉన్నవాడు, అలా ఉంటూ అన్ని కర్మలు చేసేవాడు తను మరి మనస్సును బుద్ధిని నిగ్రహించుకోబట్టే ఆ స్థితికి వచ్చాడు కదా. సో ఆ రకంగా మనస్సును బుద్ధిని నియమించుకుని తనకు ఉన్న వాటిపై, అంటే మనకున్న వస్తువులు ఏదైనా ఉన్నా వాటిపై స్వామ్య భావన, ఇది నాది నాది అనేటటువంటి ఆ తీవ్రమైన అటాచ్మెంట్ను వదులుకుని కేవలం జీవిత అవసరాల కోసమే కర్మను చేస్తాడు. ఇంత అండర్స్టాండింగ్ ఉన్నవాడు ఇక నాది నాది అనే ఫీలింగ్స్ని పక్కన పెట్టి జీవన అవసరాల కోసం మాత్రమే పనులు చేస్తాడు. ఆ రకంగా వర్తిస్తూ అతడు పాప ఫలితాలచే ప్రభావితుడు కాకుండా ఉంటాడు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్పారు. యదృచ్ఛాలాభ సంతుష్టో ద్వంద్వాతీతో విమత్సరః సమసిద్ధావసిద్ధౌ చ కృత్వాపి న నిబధ్యతే. ఇది కూడా చూసాం. యాదృచ్ఛికంగా లభించిన దాంతో సంతుష్టుడైన వాడు, ద్వంద్వాతీతుడు, అసూయ లేనివాడు, జయాపజయాల్లో స్థిరులై ఉండేవాడు ఆయన మనిషి కర్మలు చేస్తున్నా కూడా బంధితుడు కాడు. కాబట్టి అతనికి ఏదొచ్చినా సంతోషంగానే ఉంటాడు. ఏదో ఇది వస్తే ఆనందం, అది వస్తే దుఃఖం అని లేదు. ఏదొచ్చినా తృప్తిగానే ఉంటాడు. ద్వంద్వాలంటే చెప్పుకున్నాం ఆపోజిట్స్, అంటే సుఖము దుఃఖము ఎగ్జాంపుల్స్. మరి లాభము నష్టము, మిత్రుడు శత్రువు, ఇవన్నీ ఆపోజిట్స్. సో ఆపోజిట్స్, అన్ని ఆపోజిట్ పరిస్థితుల్లోనూ సుఖంలోనూ దుఃఖంలోనూ కూడా ఒకే రకంగా ఉండగలిగేవాడు. లాభం వచ్చినా నష్టం వచ్చినా ఒకే రకంగా ఉండగలిగేవాడు ద్వంద్వాతీతుడు. శత్రువు పట్లైనా మిత్రుడి పట్లైనా ఒకే రకంగా ఉండగలిగేవాడు ద్వంద్వాతీతుడు. మనం శత్రువు అంటే కోపంగా ఉంటాం, మాట్లాడడం, మిత్రుడు అంటే సరే మాట్లాడతాం. అలాగా ద్వంద్వాతీతుడు ఎవరితో అయినా ఒకే రకంగా ఉంటాడు. అసూయ లేనివాడు, మరి ఎవరి పట్ల అసూయ లేనివాడు, ఇది ఒక చాలా చాలా పెద్ద సుగుణం అన్నమాట. ఎందుకంటే అతి తేలికగా అసూయ పట్టడం అనేది జరుగుతూ ఉంటుంది. కోపం ఎంత తేలిగ్గా వస్తుందో ఈ అసూయ కూడా అంత తేలిగ్గా కూడా, కోపం కంటే కూడా త్వరగా వస్తుంది అసూయ ఒక్కొక్కసారి. సో అసూయ లేనివాడు, జయా అపజయాలందు స్థిరుడై ఉండేవాడు. అంటే మరి జయము అపజయం ఏమిటి? ద్వంద్వాలు, ఆపోజిట్స్ కదా. జయం సక్సెస్, అపజయం ఫెయిల్యూర్. సో రెండిట్లోనూ స్థిరంగా, అంటే ఏదొచ్చినా ఒకే రకంగా, అంటే బ్యాలెన్స్డ్గా ఉండేవాడు. ఏదో ఒకట్లే ఏదైతే ఉందనే నిర్లక్ష్యం కాదు అక్కడ. సో ఇక్కడ ఏమిటంటే ఏదైనా స్థిరత్వంతో ఉండగలిగే ఆ నిగ్రహ శక్తి, అది ఇక్కడ. అంతేగాని ఏదైతే ఏముందిలే అనే నిర్లక్ష్యం మాత్రం కాదు, దానిలో డిఫరెన్స్ ఉందన్నమాట. సో పని పట్ల సీరియస్గానే ఉంటాడు. ఈ నిర్లక్ష్యంతో ఏదొస్తే మనకెందుకు, మనకి లాభమైన నష్టమైన ఒకటే అంటున్నారుగా, ఎలాగోలా చేసి పడేద్దాం ఈ పని అనుకుంటే అది కరెక్ట్గా. పని విషయంలో అతను ఎంతో నిశ్చయంతో, దృఢ నిశ్చయంతో ఈ పని సక్సెస్ అవ్వాలని ఎంతో సీరియస్నెస్తోనే చెయ్యాలి. భగవత్ప్రీత్యర్థం. మరి ఆయనకి ప్రీతి కలిగించేటట్లంటే ఇష్టం వచ్చినట్లు చేస్తే ఎలా ప్రీతికరం అవుతుంది? ధర్మ మార్గంలో కరెక్ట్గా మన శాయశక్తులా అది కరెక్ట్గా విజయవంతం అవ్వాలనే చెయ్యాలి. కానీ చేసిన తరువాత అంతవరకు మన చేతుల పని. ఆ తర్వాత ఏది జయం వచ్చినా అపజయం వచ్చినా అది ఇక భగవంతుడు ఏది తలిస్తే అది వస్తుంది అనే స్థిరత్వంతో మనం ఏదొచ్చినా స్థిరత్వంతో ఉండాలి. అది అలాంటి వాడు అలాంటి మనిషి కర్మలను చేస్తున్నా కూడా ఎప్పుడూ బంధితుడు కాడు. ఈ రకమైన మానసిక తత్వాన్ని అలవర్చుకుని పనులు చేసేవాడు ఎప్పుడు కూడా మరి బంధితుడు కాడు అని చెప్తున్నారు. ఓకే, నిమిషం.
నెక్స్ట్ శ్లోక 23rd శ్లోక. ఇది ఇక్కడి నుంచి మనం చూడలేదు ఇప్పటి వరకు. ఈ శ్లోకాస్ అన్ని నిన్న చూసాము. సో 23rd శ్లోకాలో ఏం చెప్తున్నారు అంటే, మనం 3rd చాప్టర్లో ఈ కర్మయోగాన్ని బాగా క్లియర్గా చూసాము. అంటే ఏమిటన్న డెఫినేషన్ ఈ 4th చాప్టర్లో ఇంకా క్లియర్గా మన మనస్సుకు ఈ కర్మయోగాన్ని ఎలా ప్రాక్టికల్గా చేయాలి, ఏ భావాలతో చేయాలి అనేది ఇంకా ఇంకా భగవంతుడు ఎంతో డీటెయిల్డ్గా చెప్తున్నారనమాట. మనకి విషయం ఇంకా క్లియర్గా అర్థం చేసుకోవాలి మనం. మరి అర్జునుడు కూడా అందుకే కొన్ని ప్రశ్నలు అడిగాడు కదా. ఆ ప్రశ్నల వల్ల అర్జునుడికి క్లారిటీ కోసం అని చెప్పినట్లున్న మనబోటి వాళ్ళ క్లారిటీకి కూడా భగవంతుడు ఇలా చెప్తున్నారు. గత సంజ్ఞస్య ముక్తస్య జ్ఞానావస్థిత చేతసః యజ్ఞాయాచరత కర్మ సమగ్రం ప్రవిలీయతే. గత సంజ్ఞస్య అంటే ఈ అటాచ్మెంట్ లేకుండా ఉన్నవాడు అని. సంగత్వం అంటే అటాచ్మెంట్. జ్ఞానావస్థిత చేతస్య అంటే జ్ఞానావస్థలో నిలిచిన వాడు. యజ్ఞాయాచరత అంటే యజ్ఞాలు ఆచరించేవాడు. యజ్ఞం అంటే ఏమిటి? అగ్ని ముందు కూర్చుని మనం అవి ఇవి అగ్నిలో వేస్తూ భగవంతుడికి సమర్పిస్తూ స్వాహ స్వాహ అంటూ ఉంటారు కదా పురోహితులు, సమర్పిస్తున్నాము అని. అది అలాగే మనం ఏ పని చేసినా కూడా అలా భగవంతుడికి సమర్పిస్తూ చేసినప్పుడు అది యజ్ఞం. సెకండ్ పాయింట్ ఏమిటి? యజ్ఞంలో అన్ని సమర్పించిన తర్వాత మనం చివరికి ప్రసాదం తీసుకుంటాం. ఆ నైవేద్యం అది సమర్పిస్తాము, ఆ తర్వాత ప్రసాదంగా తీసుకుంటాం. ఆ ప్రసాదం మరి ఎలా ఉన్నా తీసుకోవాలనేది చూసాం. ఇష్టం ఉన్నా కొన్ని ప్రసాదాలు ఇష్టం ఉంటాయి, కొన్ని ఇష్టం లేని ఉంటాయి కూడా ప్రసాదాల్లో. అయినా కూడా ప్రసాదం అంటే ఎలా ఉన్నా తీసుకోవాలి. అలాగే మనం చేసే పని భగవంతుడికి సమర్పించి చేయడం యజ్ఞంలో ఫస్ట్ పార్ట్ అయితే, సెకండ్ పాయింట్ ఏమిటంటే ఆ పని నుంచి ఏదొచ్చినా భగవత్ ప్రసాదంగా స్వీకరించడం. అది మంచి అయినా చెడైనా, లాభమైన నష్టమైన, సుఖమైన దుఃఖమైన ఏదైనా సరే. సో ఆ రెండు మనం చేయగలిగితే అది యజ్ఞంతో సమానం. ఫస్ట్ది భగవంతుడికి అర్పించి మనస్ఫూర్తిగా ఈ పనిని చేయడం అంటే, ఆయనకు అర్పించి చేశాము అంటే ఏమిటి? ఎవరికైనా ఏదైనా అర్పించాము ఇచ్చాము అంటే వాళ్లకు అది ఇచ్చేసిన తర్వాత అది వాళ్ళదే అవుతుంది, ఇంకా మనది అవ్వదు. సో మనం భగవంతుడికి అర్పించి చేసామంటే ఫస్ట్ కరెక్ట్గా చేయాలి, ఇష్టం వచ్చినట్లు చేయడం కాదు. ఆయనకి ఇచ్చినప్పుడు మనం నైవేద్యం కూడా భగవంతుడికి అన్నప్పుడు మనం శ్రద్ధతో ఎందుకు చేస్తాం? అలాగే మనం ఏ పని చేసినా ఆయనకు అర్పించినప్పుడు ఏ పని అయినా అలా శ్రద్ధగా చేయాలి. చేసిన తర్వాత మరి అర్పించేశాం కాబట్టి కదా, ఆయనదే కాబట్టి అందులో నుంచి ఏదొచ్చినా మనది కాదు, మనది అనుకుని తీసుకోకర్లేదు. ఇది నేను చేశాను, నా లాభం, నా వ్యాపారం అనుకోకుండా భగవంతుడికి అర్పించాను, ఆయన నాకు ఇచ్చిన ప్రసాదం అనుకోవాలి. లాభమైనా అలాగే అనుకోవాలి, నష్టమైనా అలాగే అనుకోవాలి ప్రసాదం. సో అది అసంగత్వం అంటే ఆ స్థితికి రాగలగటం, ఆ అటాచ్మెంట్ లేకుండా ఉండగలగటం. సో ఇలా అసంగత్వంతో మరి అదే జ్ఞానావస్థిత చేతస జ్ఞాన దివ్య జ్ఞానంలో ఉండగలిగిన వాళ్ళు. యజ్ఞయాచరత అంటే యజ్ఞాన్ని చేసేవాళ్ళు, ఈ రకంగా పనులు చేసేవాళ్ళు. కర్మ సమగ్రం, అప్పుడు వాళ్ళు పూర్తిగా ఈ దివ్యత్వంలోనే సమగ్రంగా లీనమవుతారు అంటున్నారనమాట. సో ఈ రకంగా అసంగత్వంతో దివ్య జ్ఞానంలో సంపూర్ణంగా స్థితులైన మనుషులు సర్వకర్మలు దివ్యత్వంలోనే లీనమవుతాయి. వాళ్ళు ఈ మెంటాలిటీతో వాళ్ళు ఉంటున్నప్పుడు, అటాచ్మెంట్ లేకుండా వాళ్ళు ఈ దివ్య జ్ఞానంలో నిమగ్నమై పనులు చేస్తున్నప్పుడు ఇక వాళ్ళ కర్మలన్నీ కూడా దివ్యత్వంలోనే ఉంటాయి అంటున్నారు. బ్రహ్మార్పణం బ్రహ్మహవీర్ బ్రహ్మాగ్నౌ బ్రహ్మణాహుతం బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మకర్మ సమాధినా. ఇది చాలా మంది ఈ శ్లోకం భోజనం చేసే ముందు కూడా చెప్తూ ఉంటారు. ఎందుకంటే బ్రహ్మ అర్పణం, అంటే బ్రహ్మం అంటే ఈ బ్రహ్మతత్వం, అర్పణం అంటే ప్రధానం చేయడం. బ్రహ్మ హవి అంటే నెయ్యి, ఈ బ్రహ్మము నెయ్యి. బ్రహ్మ అగ్నం అంటే ఈ బ్రహ్మం యజ్ఞాగ్నిలో బ్రహ్మణాహుతం
అంటే ఈ బ్రహ్మత్వం అంటే ఇక్కడ బ్రహ్మం అంటే మళ్ళీ ఆత్మతో హుతం అంటే అర్పించడం. బ్రహ్మైవ అంటే ఈ బ్రహ్మమే నిశ్చయంగా తేన వాటిచే గంతవ్యం పొందదగినది. బ్రహ్మ కర్మ సమాధిన ఈ ఆధ్యాత్మిక బ్రహ్మం కర్మల యొక్క సమాధిన సంపూర్ణ తత్పరత్వంతో. అంటే ఏమిటంటే ఇది కొంచెం కన్ఫ్యూజింగ్ గా ఉంటుంది, ఒక్కసారి ఫుల్ మీనింగ్ చూద్దాం. ఈ బ్రహ్మతత్వం అంటే ఈ కర్మ మార్గంలో ఆ సంపూర్ణ ఆ జ్ఞానావస్థ స్థితి అని చూసాం కదా, అలాంటి స్థితి ఈ భక్తిభావం అనొచ్చు, ఆ జ్ఞానావస్థ స్థితి అనొచ్చు. ఈ సంపూర్ణ తత్వంతో ఉన్న వాళ్ళు, సంపూర్ణంగా నిమగ్నమై ఉన్న మనుష్యులు భగవద్ధామాన్ని తప్పకుండా పొంది తీరుతారు అని చెప్తున్నారు. ఏమిటి? స్వీకరించినది మనం తీసుకునేది, మరియు అర్పించబడేది మనం ఏదైనా అర్పిస్తున్నా, రెండు కూడా బ్రహ్మమే అయినటువంటి ఆధ్యాత్మిక కర్మలలో అతడు తత్పరుడై ఉండటమే అందుకు కారణము. సో స్వీకరించేది బ్రహ్మమే, మనం ఏదైనా ఇస్తే తీసుకునేది ఆ బ్రహ్మతత్వం ఉన్న భగవంతుడే. అలాగే మనం ఏదైనా అర్పించిన బ్రహ్మతత్వం ఉన్న భగవంతుడికి మనం అర్పిస్తున్నాము, అర్పించేది బ్రహ్మమే. అలాగే మనకేదైనా వచ్చినప్పుడు అది ప్రసాదంగా స్వీకరిస్తున్నాం, అది బ్రహ్మమే, అది భగవంతుడే, రెండు బ్రహ్మమే అనుకుంటూ ఆధ్యాత్మిక కర్మలలో అతడు తత్పరుడై ఉంటున్నాడు. కాబట్టి అతను ఇలా తప్పకుండా భగవద్ధామాన్ని చేరుకుంటాడు. బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మకర్మ సమాధిన. సో అతను నిశ్చయంగా పొందుతాడు ఏది? బ్రహ్మతత్వాన్ని. అతని యొక్క ఈ సమాధి స్థితి అంటే ఈ సంపూర్ణ స్టేజ్లో ఉన్నాడు. కాబట్టి ఎందుకు? ఇచ్చేదైనా అర్పించేదైనా తీసుకునేదైనా అన్నీ బ్రహ్మమే అనేటటువంటి తత్వాన్ని అలవర్చుకున్నాడు కాబట్టి అని చెప్పి ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు. సో అలాంటి తత్వం, నేను అర్పించేది బ్రహ్మమే, నేను స్వీకరించేది బ్రహ్మమే అనే స్థితికి వచ్చాడు, సంపూర్ణ స్థితి. కాబట్టి తప్పకుండా అతను ఈ సంపూర్ణ స్థితిలో ఉన్నవాడు భగవద్ధామాన్ని పొందుతాడు. అంటే అని బ్రహ్మైవతేన గంతవ్యం అంటే ఆ బ్రహ్మతత్వాన్ని తప్పకుండా అతను పొందుతాడు. మరి అగ్నిలో అర్పించేది, మనం తీసుకునేది, స్వీకరించేది అన్నీ కూడా, యజ్ఞంలో అర్పించేది, ఇవన్నీ కూడా బ్రహ్మమే అనుకుంటున్నాడు. ఇచ్చేది సమస్తము బ్రహ్మమే అన్న స్థితిలో ఉన్నాడనమాట. బ్రహ్మతత్వం అంటే ఆధ్యాత్మికం. బ్రహ్మతత్వం అలాంటి స్థితిలో, సమాధి స్థితిలో ఉన్నవాడు, సంపూర్ణ స్థితి అన్నారు కదా, బ్రహ్మకర్మ సమాధిన అన్నారు కదా. సమాధిన అంటే ఆ సంపూర్ణ స్థితిలో ఉన్నవాడు మరి వాళ్ళు ఓనరించే ప్రతి కర్మ కూడా యజ్ఞమే అవుతుంది. కాబట్టి అలాంటి ఆధ్యాత్మిక చైతన్యావస్థలో అతను అర్పించేవాడు ఎవరైతే అర్పిస్తున్నారో వాళ్ళు, అర్పించేది ఏమిటో అది ఆ వస్తువు, స్వీకారం మనం తీసుకునే వస్తువు, కర్త అంటే చేసేవాడు, ఫలితం లేదా అంటే ఫలితం ఏమిటి? అంతిమంగా లాభమైన నష్టమైన ఏదో ఒక ఫలితం ఉంటుంది. ఫలితము అన్నీ కూడా బ్రహ్మంతో సమానం. అదియే మన నిజమైన ఆ మెంటాలిటీతో ఉన్నదే మరి ఈ సంపూర్ణత్వం. భక్తిభావం అనండి, ఏదైనా అనండి, ఆ సంపూర్ణ స్థితి. సో అలాంటి స్థితిలో ఉంటాడు. దైవమేవాపరే యజ్ఞం యోగిన పర్యుపాసతే బ్రహ్మాజ్ఞావపరే యజ్ఞం యజ్ఞేనైవోపజుహ్వతి. కొందరు యోగులు రకరకాల యజ్ఞాల ద్వారా దేవతల్ని ఎంతగానో పూజిస్తూ ఉంటారు. ఇంకా కొందరు పరబ్రహ్మం అనే అగ్నిలో హోమాన్ని చేస్తూ ఉంటారు అని చెప్తున్నారు. అంటే మామూలుగా చేసే యజ్ఞాలు గురించి ఇక్కడ భగవంతుడు కొన్ని చెప్తున్నారు. కొంతమంది ఏమో రకరకాల యజ్ఞాలతో
దేవతల్ని కొన్ని మరి వర్షం రావడం లేదంటే యజ్ఞాలు చేస్తూ ఉంటారు కదా కరువులు వచ్చినప్పుడు. అలా రకరకాల రీజన్స్ తో కొంత దేవతలను యజ్ఞాలతో పూజిస్తూ ఉంటారు. ఇంకా కొందరు పరబ్రహ్మం అనే అగ్నిలో హోమాన్ని చేస్తూ ఉంటారు అని చెప్పి చెప్తున్నారు. సో అంటే వీళ్ళు దేవతలను సాధారణంగా మనం ఏమనుకున్నాం, మన కోరికలు తీర్చుకోవడానికి పూజిస్తూ ఉంటాం. కానీ పరబ్రహ్మం అనే అగ్నిలో హోమం చేయడం అంటే మరి వాళ్ళు ప్రథమ శ్రేణి యోగులు అనుకోవచ్చు అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారనమాట. శ్రోత్రాదీనీంద్రియాణ్యన్యే సంయమాగ్నిషు జుహ్వతి శబ్దాదీన్ విషయానన్యా ఇంద్రియాగ్నిషు జుహ్వతి. వినే శ్రవణం వంటి వాణ్ణి అలాగే ఇంద్రియాలను అన్యే ఇతరులు ఇంకా కొంతమంది సంయమ అగ్నిషు జుహ్వతి నిగ్రహం అనేటటువంటి అగ్నిలో జుహ్వతి అర్పిస్తూ ఉంటారు. ఏది శ్రవణ కార్యాలను వీటన్నిటిని కూడా అంటే వినే వాటిని ఇంద్రియాలను వీటిని నిగ్రహం అనే అగ్నిలో సమర్పిస్తూ ఉంటారు. అంతే కదా, మరి మనం నిగ్రహించుకోవాలి అంటే మనకి ఉన్నటువంటి శ్రవణం మీద ఏదైనా అంటే మామూలు విషయాల గురించి కానీ, ఇక్కడ శ్రవణం అంటే ప్రాపంచిక విషయాలను ఇంద్రియాలను ఇలా నిగ్రహం అనేటటువంటి అగ్ని అంటే కంట్రోలు అనేటటువంటి అగ్నిలో సమర్పిస్తూ ఉంటారు. ఇలా ప్రాపంచిక విషయాల మీద ఆసక్తిని కానీ ఇంద్రియాసక్తులను కానీ నిగ్రహంతో కొందరు నిగ్రహం అనే అగ్నిలో సమర్పించి కంట్రోల్ చేసుకుంటూ ఉంటారు. శబ్దాదీన్ విషయాన్ అన్య, శబ్దాదులు అంటే శబ్దము మొదలైన విషయాన్ అంటే ఇంద్రియార్థాలు, అంటే ఇంద్రియార్థాలు అంటే ఇంద్రియాలు స్వీకరించే శబ్ద రూప స్పర్శ రసగంధాలు అంటే మనం చూసేవి వినేవి రుచి ఇవన్నీ ఇంద్రియార్థాల కింద వస్తాయి. సో చూసేవంటే మన కళ్ళ ముందున్న వస్తువులన్నీ, వినేదంటే ఏదైనా సౌండ్స్, అలాగే రుచులు అంటే మరి ఆహార పదార్థాలు తిన్నప్పుడు ఆ రుచి, ఇవన్నీ ఇంద్రియార్థాలు అన్నీ. ఇంకా కొంతమంది ఇలా శబ్దాలను ఇంద్రియార్థాలను ఇంద్రియాలు చూపించే ప్రలోభాలను ఇంద్రియాగ్నిషు ఇంద్రియాలనే అగ్నిలో జుహ్వతి సమర్పిస్తూ ఉంటారు, అర్పిస్తూ ఉంటారు. సో మీనింగ్ ఏమిటి అంటే కొందరు నిష్ట కలిగిన బ్రహ్మచారులు శ్రవణాది కార్యాలు ఇంద్రియాలను ఏమో మనోనిగ్రహం అనే అగ్నిలో హోమం చేయగా, ఇంకా కొందరు గృహస్థులు ఉంటారు, వాళ్ళు అంటే ఇంద్రియాలను అగ్నిలో అర్పిస్తూ ఉంటారు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ అంటే దీనికి క్లారిటీ కూడా బ్రహ్మచారులు గృహస్థులు అని చెప్పారు. శ్లోకంలో ఏం చెప్పారంటే కొందరు శ్రవణాది కార్యాలను ఇంద్రియాలను మనోనిగ్రహం అనే అగ్నిలో హోమం చేస్తారు, ఇంకా కొందరు ఇంద్రియ అర్థాలను అంటే ఇంద్రియాలు అంటే ముందుగానే వీళ్ళు అసలు వినేవి ఇంద్రియాలను మొత్తం కూడా ముందుగానే కంట్రోల్ చేసేవాళ్ళు కొందరైతే, కొందరు ఇంద్రియాల ప్రలోభాలకు గురైనప్పుడు ఆ ప్రలోభాలను ఆ తర్వాత ఇంద్రియాలనేటటువంటి అగ్నిలో సమర్పిస్తూ ఉంటారు. సో అసలు ఇంద్రియాలనే మైండ్తో కంట్రోల్ చేసినప్పుడు అది కొంతమంది. ఇక్కడ ఇంద్రియార్థాలను ఇంద్రియాల ద్వారా కంట్రోల్ చేసేవాళ్ళు కొందరు ఉంటారు. ఇంద్రియాలనే అగ్నిలో సమర్పిస్తారు అంటే ఇంద్రియాల ద్వారా కంట్రోల్ చేసేవాళ్ళు కొందరు. సో భాష్యంలో ఏం చెప్తున్నారంటే మనోనిగ్రహంతో కంట్రోల్ చేసేవాళ్ళు బ్రహ్మచారులు, నిష్ట కలిగిన బ్రహ్మచారులు, సన్యాసులు అవ్వండి, ఈ యోగులు అనండి, ఇలాంటి వాళ్ళు. ఇకపోతే మరి ఇంద్రియార్థాలను ఇంద్రియాల్లో సమర్పించే వాళ్ళు ఎవరు అంటే కొంచెం కంట్రోల్డ్గా ఉండే గృహస్థులు అని చెప్పి చెప్తున్నారు. సో బ్రహ్మచారి, గృహస్థులు, వానప్రస్థులు, సన్యాసి అని 4 ఆశ్రమాలు ఉన్నాయి కదా, అందరికీ మనకు తెలుసు ఆ విషయం. సో మనం మరి జంతువుల వలె ఏదో ఇంద్రియానుభవం పొందడం కోసం కాదు కదా మానవ జన్మ. క్రమంగా మరి ఆధ్యాత్మిక జీవనంలో మనం పరిపూర్ణత కోసం ప్రయత్నించాలి. అందుకని ఈ 4 ఆశ్రమాలు కూడా పెట్టారు. ఏది బ్రహ్మచారులు ముందు గురు ఆశ్రమంలో ఉంటూ ఇంద్రియ భోగాలను వదులుకుని మనస్సును నిగ్రహించడానికి ప్రయత్నిస్తారు. తర్వాత శ్రవణం అనేది అర్థం చేసుకోవడానికి మూల సూత్రం కాబట్టి ఏదైనా శ్రవణం
బ్రహ్మచారి కేవలం భగవత్ సంబంధమైన శ్రవణం మాత్రమే చేస్తాడు. అంటే భగవంతుడికి సంబంధించిన విషయాలు, ఆధ్యాత్మిక సంబంధించిన విషయాలు మాత్రమే వింటూ ఉంటాడు. కానీ ఈ లౌకిక శబ్దాలు అతను వినడానికి అనుకూలత చూపించడు. అలాగే ఇంద్రియ భోగానికి కొంత గృహస్థు స్థితిలో ఉన్నప్పుడు కొన్ని ఇంద్రియ భోగాలు మరి ఉంటూ ఉంటాయి కూడా. వాళ్ళు కూడా అనుమతితో కొన్ని నియమంతో నిర్వహిస్తూ ఉంటారు. అంటే ఈ గృహస్థులు ఇంద్రియ భోగాలు కూడా కొన్ని అలౌడ్ భోగాలు ఉన్నాయి. సో అటువంటివి వాళ్ళు నియమంగా, అంటే ఒక పద్ధతిలో అనుభవిస్తూ ఉంటారు. ఇష్టం వచ్చినట్లు అన్ని భోగాలు కాకుండా ఒక పద్ధతిలో నియమితంగా కంట్రోల్డ్గా చేస్తూ ఉంటారు. మరి సంసార జీవనం అవ్వనివ్వండి, ఈ సంసార జీవనం ఏమిటి, మత్తు పదార్థాలు, మాంసభక్షణ, ఇవన్నీ చాలా మంది సాధారణంగా చేసే పనులు చేస్తూ ఉంటారు. కానీ నియమితుడైన గృహస్థుడు ఇటువంటి భోగాలను కూడా అతను అపరిమితంగా సాంసారిక జీవితమైన ఇతర ఇంద్రియ భోగాల్లో కూడా అతను నిమగ్నుడు కాడు. ఎవరు కంట్రోల్డ్గా ఉండే ఈ గృహస్థుడు. కాబట్టి నియమితుడైన గృహస్థు ఉన్నతమైన ఆధ్యాత్మిక జీవనం కొరకు తన సాధారణ స్వభావమైన ఇంద్రియ ప్రీతిని మరి వదులుకుంటున్నాడు. కాబట్టి అలాంటి కంట్రోల్డ్ స్వభావంతో, అటాచ్మెంట్ని తగ్గించుకున్న స్వభావంతో ఉంటున్నాడు. కాబట్టి అది కూడా యజ్ఞమే అంటున్నాడు. సో ఎప్పుడైతే మనందరం గృహస్థులుగా ఉన్న వాళ్ళం కూడా ఇలా అన్ని విషయాల్లో కంట్రోల్డ్గా ఉండగలిగితే మనం కూడా ఒక విధమైన, మన జీవితం కూడా ఒక రకమైన యజ్ఞమే అంటున్నాడు. అలా అటాచ్మెంట్స్ లేకుండా చేయగలిగితే ఈ పనులు అంటూ ఇది భాష్యంలో చెప్పిన విషయం. సో శ్లోకంలో కొందరు, అంటే భగవంతుడు ఇలా చెప్పారనమాట. దాన్ని విశదీకరించి మనం భాష్యంలో చూసాం. శ్లోకంలో శ్రవణాది కార్యాలు, ఇంద్రియాలు, మనోనిగ్రహం అనేది కొందరు మనోనిగ్రహం అనే అగ్నిలో హోమం చేస్తే, ఇంకా కొంతమంది ఇంద్రియార్థాలను ఇంద్రియాలనే అగ్నిలో సమర్పిస్తూ ఉంటారు. సర్వాణీంద్రియ కర్మాణి ప్రాణకర్మాణి చాపరే ఆత్మ సంయమ యోగాగ్నౌ జుహ్వతి జ్ఞానదీపితే. సర్వాణీంద్రియ కర్మాణి, అన్ని ఇంద్రియ కర్మలను, ప్రాణకర్మాణి చ అంటే ప్రాణవాయు కర్మలను కూడా, అపరే ఇంకా కొంతమంది ఇంద్రియ కర్మలన్నిటినీ, ప్రాణవాయు కర్మలన్నిటినీ ఆత్మ సంయమ యోగాగ్నౌ అంటే ఆత్మ సంయమం అనేటటువంటి, ఆత్మానుభవం అనేటటువంటి, ఆత్మను నిగ్రహించడం అనేటటువంటి, అంటే ఆత్మ అంటే ఇక్కడ మనస్సును నిగ్రహించడం. ఆత్మను నిగ్రహించడానికి ఆత్మ ఎప్పుడు ఫ్రీయే, సచ్చిదానందమే. మనస్సును నిగ్రహించే యోగంలో అటువంటి అగ్నిలో, అంటే మనోనిగ్రహం అనేటటువంటి అగ్నిలో జుహ్వతి ఆహుతి చేస్తూ ఉంటారు. జ్ఞానదీపితే, ఆ జ్ఞానం కోసం, ఆత్మానుభవం కోసం అంటున్నారు. సో ఇక్కడ 2 రకాలను పైన చూసాం. కొంతమంది మనోనిగ్రహం అనే అగ్నిలో వీటిని హోమం చేస్తారు, ఏది శ్రవణాది ఇంద్రియాలను. ఇంకా కొంతమంది ఇంద్రియాలనే అగ్నిలో ఇంద్రియార్థాలు అనుభవిస్తున్న గృహస్థులు కొందరు ఇంద్రియాలనే అగ్నిలో వాటిని ఆహుతి చేస్తూ ఉంటారు. అంటే కంట్రోల్డ్గా ఇంద్రియార్థాలను అనుభవిస్తూ ఉంటారు, ఇష్టం వచ్చినట్లు కాకుండా. ఇంకా కొందరు నిగ్రహం ద్వారా ఆత్మానుభవాన్ని సాధించాలనుకునే ఇంకా కొంతమంది వాళ్ళు ఇంద్రియ కర్మలన్నిటినీ కూడా మరియు ప్రాణవాయు కర్మలను కూడా మనోనిగ్రహం అనే అగ్నిలో ఆహుతులుగా అర్పిస్తారు. సో మనస్సును నిగ్రహించుకున్నప్పుడు ఇక అన్ని ఇంద్రియ కర్మల్ని, ప్రాణవాయు కర్మల్ని కూడా మనం కంట్రోల్ చేసుకోవచ్చు అన్నమాట. మనస్సును గనక కంట్రోల్ చేసుకోగలిగితే. అది ఇక్కడ కొంతమంది ఇంద్రియాలతో స్టార్ట్ చేస్తారు, కొందరు ఇంద్రియార్థాలతో స్టార్ట్ చేస్తారు, ఇంకా కొంతమంది మనస్సును కంట్రోల్ చేసుకుని, మనస్సు ద్వారా ఇంద్రియాలను, మనస్సును కూడా కంట్రోల్ చేసుకుని తద్వారా ఆత్మానుభవాన్ని పొందుతారు అని రకరకాలుగా మార్గాలు చెప్తున్నారన్నమాట. కొంతమంది ఇలా స్టార్ట్ చేస్తారు, కొందరు ఇలా, ఇంకా కొందరు మనస్సుని కంట్రోల్ చేసుకుంటే వాళ్ళు అన్ని ఇంద్రియ మనస్సుల్ని కంట్రోల్ చేసుకున్నప్పుడు ఆత్మానుభవాన్ని పొందగలుగుతారు అని చెప్తున్నారు. సో ఇక్కడ ఇంద్రియార్థాల్లో లగ్నమై ఆత్మకు అన్యమైన కార్యాలందు పాల్గొంటూ ఉంటారు.
ఏది మన చెవులేమో శ్రవణంలో, చక్షులేమో దృశ్యంలో, నాసిక అంటే ముక్కేమో వాసనల్లో, జిహ్వేమో రుచిలో, హస్తాలేమో స్పర్శలో లగ్నం అవుతూ ఉంటాయి కదా. ఈ విధంగా ఇంద్రియాలు ఇంద్రియార్థాల్లో నిమగ్నం అయిపోతూ ఆత్మకు ఆ ఆ, అన్యమైన కారణం, ఆత్మ తప్ప వేరే భౌతిక కారణాల్లో బిజీగా ఉంటుందన్నమాట, ఉంటూ ఉంటాం మనం ఈ రకంగా. కానీ ఇవన్నీ కూడా ప్రాణవాయువు కార్యాలను పిలుస్తూ ఉంటారు. ఈ అపాన వాయువు అనేది ఈ 5 వాయువులు ఉన్నాయి అని చెప్పి చెప్తున్నారు అనమాట, చెప్తారు. మీరు పూజ చేస్తున్నప్పుడు కూడా ప్రాణాయ స్వాహ, అపానాయ స్వాహ అని చెప్పి మనకి చేస్తూ ఉంటారు కదా ముందు. సో అది పంచవాయువులు అనమాట. సో ఆత్మ దేహంలో 10 రకాలైన వాయువులతో ప్రభావితం అవుతూ ఉంటుంది. ఈ విషయం ప్రాణాయామం ద్వారా మనకి తెలుస్తుంది అని భాష్యంలో చెప్తున్నారు. ఏ విధంగా మన దేహంలో ఈ వాయువులన్నీ నియమించబడి భౌతిక సంగత్వం నుంచి మన ఆత్మను శుద్ధిపరచుకోవడానికి దోహదం చేయగలవో అది చెప్పే పద్ధతి పతంజలి యోగ సిద్ధాంతం అని చెప్పి చెప్తారు. ఈ పతంజలి యోగంలో మన బాడీలో ఉన్న ఈ వాయువులన్నీ కూడా ఏ రకంగా కంట్రోల్ చేసుకుని మనం ఈ అటాచ్మెంట్ నుంచి బయటపడి ఆత్మలోని శుద్ధత్వాన్ని ఎలా తెలుసుకోవచ్చు, ఈ వాయువులన్నిటినీ కూడా కంట్రోల్ చేసుకుని అనే పద్ధతి పతంజలి యోగ సిద్ధాంతం. ఈ పతంజలి యోగ సిద్ధాంతం ప్రకారం ప్రత్యేగాత్మే మన లక్ష్యం ఏమిటంటే చివరికి ఆత్మను తెలుసుకోవటం. ఆ ఆత్మ భౌతిక కర్మలన్నిటి నుంచి కూడా విరమించబడుతుంది. సో అని చెప్తూ ఇలా మన ఇంద్రియాలన్నీ కూడా శబ్దరూప స్పర్శ రసగంధాల్లో ఈ ఇంద్రియార్థాల్లో నిమగ్నమై ఆత్మ కాకుండా వేరే విషయాల్లో లీనమైపోతూ ఉంటాం మనం. అవన్నీ కూడా ప్రాణవాయువు కార్యాలన్నమాట. అంటే ఫస్ట్ స్టేజ్, ఇలా భౌతిక స్టేజ్లో ఉండి మనం చేసే పనులు. అపాన వాయువేమో పైముఖంగా అధోముఖంగా అంటే క్రింది ముఖంగా ప్రసరిస్తూ ఉంటుంది. వ్యానవాయువు సంకోచ వ్యాకోచాలకు కారణమవుతుంది. మన సంకోచం ఇవన్నీ వ్యానవాయువు వల్ల. సమాన వాయువు సమత్వం కోసం, మనం బ్యాలెన్స్డ్గా ఉండడం కోసం. ఉదాన వాయువు ఊర్ధ్వం అంటే పైవైపుకి వెళ్తూ ఉంటుంది. కాబట్టి మనిషి ఎప్పుడైతే జ్ఞానవంతుడవుతాడో వీటన్నిటినీ కూడా ఆత్మానుభవం అన్వేషణలో నియుక్తం కావిస్తాడు. సో ఇవన్నీ కూడా ప్రాణవాయువుతో సహా ఆత్మానుభవంలో అతను నియుక్తం చేయగలుగుతాడు. ప్రాణవాయువు అన్ని భౌతిక కార్యాలకు ఉపయోగపడుతూ ఉంటుంది అనుకుంటున్నాం కదా. మరి నోరు రుచి కోసము, కళ్ళేమో చూసే వాటికి, చెవులేమో వినడము, అవన్నీ కూడా మన ఆత్మానుభవం అన్వేషణలోనే నియుక్తం చేస్తారు. అపానవాయువు క్రింది ముఖంగా వెళ్ళిన, వ్యానవాయువు సంకోచ వ్యాకోచాల కారణమైన, సమానవాయువు ఎలాగూ సమత్వాన్ని ఇస్తుంది, ఉదానవాయువు పైవైపుకు ఊర్ధ్వం వైపుకు వెళ్తూ వీటన్నిటినీ కూడా కంట్రోల్ చేసుకుంటున్న వాడు ఆత్మానుభవాన్ని, ఆత్మతత్వాన్ని తెలుసుకోగలుగుతాడు. అంటే ఇలా రకరకాలుగా ఎలా ఒక్కొక్కరు ఒక్కొక్క విధంగా చెప్పారు కదా. ఏ యథామాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం అని. సో ఆ మార్గాలు వీటిల్లో కూడా ఇంకా చిన్న చిన్న మార్గాలన్నీ కూడా చెప్తున్నారనమాట. ఈ యోగా టైప్. మరి ఈ వాయువులన్నిటిని నియమించి కొంతమంది ఆత్మానుభవాన్ని పొందుతారు, ఇంకా కొంతమంది ఇంద్రియాలను నిగ్రహించి, కొంతమంది ఇంద్రియార్థాలను నిగ్రహిస్తూ, ఇంకా కొంతమంది మనస్సులను నిగ్రహిస్తూ మనోనిగ్రహం అనే అగ్నిలో అంటూ, ఆ తర్వాత ఇంకా కొంతమంది ఇలా ప్రాణవాయువు కర్మలను మనోనియమాన్ని దాంట్లో నియమిస్తూ ఉంటారు. ఇంకా ద్రవ్యయజ్ఞాస్తపోయజ్ఞ యోగయజ్ఞాస్తథా పరే స్వాధ్యాయ జ్ఞానయజ్ఞాశ్చ యతయ సంశితవ్రతాః. ద్రవ్యయజ్ఞాస్తపోయజ్ఞ. ద్రవ్యయజ్ఞం అంటే మనకున్న సంపద అనుకోండి, ఏదైనా మనకున్న దాన్ని అర్పిస్తూ, యజ్ఞం అంటే అర్పించడం, అర్పిస్తూ యోగయజ్ఞాస్తథా పరే. తప అంటే యజ్ఞం, తపోయజ్ఞం అన్నమాట. తపయజ్ఞ అంటున్నారు కదా. ద్రవ్యయజ్ఞ తపోయజ్ఞ. సో మనకున్న దాన్ని అర్పిస్తూ అనేటటువంటి తపోయజ్ఞము, యోగయజ్ఞం తథా ఆ విధంగా పరే ఇంకా కొంతమంది స్వాధ్యాయ జ్ఞాన యజ్ఞాశ్చ. స్వాధ్యాయం అంటే ఏమిటి?
స్వాధ్యాయం అంటే వేదాలను అధ్యయనం చేయడం, దాన్ని స్వాధ్యాయం అంటారు. సో వేదాధ్యయనం అనేటువంటి యజ్ఞంలో జ్ఞాన యజ్ఞాశ్చ, అటువంటి జ్ఞానం అనే యజ్ఞంలో, ఏది వేదాధ్యయనం అనేటటువంటి యజ్ఞంలో ఇయతయ కూడా జ్ఞానవంతులు సంశిత వ్రత, కఠిన వ్రతాలను స్వీకరించిన వాళ్ళు. సో అంటే కఠిన వ్రతాలను స్వీకరించి కొంతమంది వాళ్ళ సంపదను అర్పించడం ద్వారా, ఇంకా కొంతమంది తీవ్ర తపస్సులు చేయడం వాళ్ళ ద్వారా, తపోయజ్ఞ అన్నారు కదా, ద్రవ్య యజ్ఞాలతో కొందరు, తపోయజ్ఞాలతో కొందరు, యోగ యజ్ఞాలతో కొందరు, ఆ విధంగా స్వాధ్యాయ యజ్ఞంతో కొందరు, మరి జ్ఞాన యజ్ఞంతో కొందరు, మరి జ్ఞానవంతులు సంశిత వ్రత, కఠిన వ్రతాలను స్వీకరించిన జ్ఞానవంతులు, ఈ రకంగా జ్ఞానవంతులు అవుతారు అంటున్నారు. సో కొంతమంది కఠిన వ్రతాలు చేపట్టి, అంటే కఠినమైన నియమాలతో వాళ్ళ సంపదను అర్పించడం ద్వారా, ఇంకా కొంతమంది తీవ్రమైన తపస్సుల ద్వారా, ఇంకా కొంతమంది అష్టాంగ యోగ పద్ధతి, యోగ యజ్ఞాస్త అన్నారు కదా, అష్టాంగ యోగ పద్ధతిలో లేదా దివ్య జ్ఞాన పురోగతికై వేదాధ్యయనం చేయడం ద్వారా జ్ఞానవంతులు అవుతారు. సో ఏ రకంగా ఎవరెవరు ఎలా జ్ఞానవంతులు అవుతారో డీటెయిల్స్ అన్ని ఇక్కడ చెప్తున్నారనమాట. ఇంద్రియాలను కంట్రోల్ చేసుకుని కొందరు, ఇంద్రియార్థాలను కంట్రోల్ చేసుకుని కొందరు, మరి అలాగే మనస్సును కంట్రోల్ చేసుకుని కొందరు, ఇంకా కొంతమంది సంపదను అర్పించడం ద్వారా, ఉన్నదంతా ఇచ్చేసి వాళ్ళు తీవ్రమైన కఠిన వ్రతంలో తీవ్ర తపస్సులు చేయడం ద్వారా, లేదా అష్టాంగ యోగం ద్వారా, లేదా వేదాధ్యయనం చేయడం ద్వారా జ్ఞానవంతులు అవుతారు అని ఈ శ్లోకంలో ఈ 4 పాయింట్స్ చెప్పారు. అందరూ ఏదో ఒక దారిలో ఇలా నన్ను చేరుకోవాలని చూస్తూ ఉంటారని చెప్పారు కదా. ఎవరికి తోచిన పద్ధతిలో, ఎవరికి వీలైన పద్ధతిలో, ఎవరికి చేతనైన పద్ధతిలో వాళ్ళు చేస్తూ ఉంటారు అని అవి చెప్తున్నారు, రకరకాల మార్గాలు. అపానే జుహ్వతి ప్రాణం ప్రాణే పానం తథా పరే ప్రాణాపానగతి రుద్ధ్వా ప్రాణాయామ పరాయణాః అపరే నియతాహార ప్రాణాన్ ప్రాణేషు జుహ్వతి. సో అపానే జుహ్వతి అంటే అపానవాయువు అంటే అధోముఖంగా వెళ్ళేదంటున్నాం కదా, అధోముఖం అంటే కింది వైపుకి వెళ్ళే ప్రాణవాయువు ఉన్నది కదా, దానిని అర్పించి ప్రాణం బాహ్యంగా పోయే ప్రాణాన్ని, ప్రాణేపానం బాహ్యంగా వెళ్ళే వాయువులో, అపానం అధోముఖంగా పోయే వాయువును. సో అంటే ఏమిటి అంటే అపానవాయువులో ప్రాణవాయువును, ప్రాణవాయువులో అపానవాయువును అర్పించడానికి ప్రయత్నిస్తూ కొందరు, ఆ తర్వాత తథా అలాగే అపరే ఇంకా కొంతమంది ప్రాణాపాన గతి రుద్ధ్వ అంటే బాహ్యం, ప్రాణ అపాన అంటే ప్రాణవాయువు అపానవాయువు ఇలా బయటికి పోయేది క్రిందికి పోయేది రెండు వాయువుల యొక్క చలనాన్ని రుద్ధ్వ నిరోధించి, అంటే కంట్రోల్ చేసేసి రెండు వాయువుల యొక్క ఈ రెండు వాయువుల్ని కంట్రోల్ చేసేస్తున్నారనమాట వాళ్ళు, ప్రాణ అపాన రెండింటిని. ప్రాణాయామ పరాయణాః అంటే ప్రాణాయామం అంటే తెలుసు కదా, శ్వాసను కంట్రోల్డ్గా బ్రీత్ చేయటం. కొంతమంది మరి ఎక్కువసేపు కూడా శ్వాస ఆపి ఉండగలుగుతూ ఉంటారు. సో ఇలా ఈ శ్వాసను కంట్రోల్ చేసే సమాధితో అపరే ఇంకా కొందరు నియతాహార నియమంగా ఆహారం తీసుకుంటూ, చాలా తక్కువగా ఆహారం తీసుకుంటూ ప్రాణాన్ ప్రాణేషు జుహ్వతి. సో బయటికి పోయే వాయువును అంటే బయటికి పోయే వాయువును ప్రాణేషు బయటికి పోయే వాయువులో జుహ్వతి అంటే సమర్పిస్తారు, యజ్ఞం చేస్తారు. అంటే ఓవరాల్గా మీనింగ్ ఏంటంటే కొంతమంది ప్రాణాయామం ద్వారా సమాధి కావాలి అనుకునే వాళ్ళు ఉంటారు కొందరు, వాళ్ళు ఇంకా కొందరు ప్రాణాన్ని అంటే ప్రాణాయామం అంటే ఇట్లా ఊపిరిని స్టాప్ చేసుకుని కొంచెంసేపు ఉండి మళ్ళీ తీసుకోవటం అలా చేస్తూ ఉంటారు. మామూలుగా మనం జనరల్గా ప్రాణాయామం చేయాలి అంటే జస్ట్ బ్రీదింగ్ ఎక్సర్సైజ్ కోసం మనం ఒక 1 minute, హాఫ్ మినిట్, ఫ్యూ సెకండ్స్ ఆగి చేస్తూ ఉంటారు కొందరు. బట్ ఈ ప్రాణాయామాన్ని కొందరు సమాధిలో ఉండాలనుకున్న వాళ్ళు అనమాట. వీళ్ళంతా ఇవన్నీ
మనలాంటి వాళ్ళకి కాదు, యోగాలో ఎంతో నిష్ణాతులైన వాళ్ళు ఇవన్నీ, ఈ పతంజలి యోగా వీటిల్లో, అష్టాంగ యోగాల్లో. సో వాళ్ళు ప్రాణాయామం ద్వారా సమాధిలో నిలవాలనుకునే ఇంకా కొందరు ప్రాణాన్ని అపానంలోనూ అపానాన్ని ప్రాణంలోనూ అర్పించాలని ప్రయత్నిస్తూ శ్వాసను సంపూర్ణంగా బంధించి వేసి చివరికి సమాధి మగ్నులు అవుతారు. ఇంకా కొందరు ఆహారాన్ని కంట్రోల్ చేసుకుని ప్రాణవాయువునందే యజ్ఞంగా అర్పిస్తారు. ఈ ప్రాణవాయువు అంటే మరి భౌతిక విషయాలు, ఆహారాలు ఇవన్నీ మనం చూసాం, అవన్నీ ప్రాణవాయువు అని. సో అవన్నీ కూడా మరి ఆహారం స్టాప్ చేసినప్పుడు ప్రాణవాయువులోనే యజ్ఞంగా అర్పిస్తారు అని చెప్పి ఈ శ్వాస నియమించే పద్ధతినే ప్రాణాయామం అంటారు అని మనకి ఇక్కడ భాష్యంలో కూడా చెప్తున్నారు అనమాట. ఈ పద్ధతులన్నీ, ఈ యోగ పద్ధతులు ఆసనాల ద్వారా హఠయోగంలో ప్రారంభ దశలో చెప్తూ ఉంటారు ఇవి అని చెప్పి చెప్తున్నారు. ఏది ప్రాణాయామ పద్ధతులు ఇవన్నీ. సో ఇంద్రియ నిగ్రహం కోసం, ఆత్మానుభవ పురోగతి కోసం ఈ విధానాలు ఉద్దేశింపబడ్డాయి. మన దేహంలో ఉన్న వాయువులన్నిటినీ కంట్రోల్ చేసుకుని వాటిని ఆపోజిట్ డైరెక్షన్ లో పెట్టగలగటం ఈ యోగ పద్ధతి అన్నమాట. జనరల్ పద్ధతిలో వెళ్తూ ఉంటే ఈ భౌతికత్వంలో ఉంటాం. సో అలా వెళ్లకుండా ఆపోజిట్ డైరెక్షన్ లో పెట్టినప్పుడు వాళ్ళు ఆ రకంగా అపానవాయువు అధోముఖం అంటే కింది ముఖంగా వెళ్తుంది, ప్రాణవాయువు పైముఖంగా వెళ్తుంది అనమాట. సో ఈ రెండు వాయువుల్ని విరుద్ధ దశలో ఆపోజిట్ డైరెక్షన్స్ లో గనక పెట్టినట్లయితే చివరికి తటస్థంగా బ్యాలెన్స్డ్ అవుతారనమాట. అప్పుడు కిందికి వెళ్ళేదాన్ని పైకి, పైకి వెళ్ళేదాన్ని కిందకి తీసుకొస్తే బ్యాలెన్స్ వస్తుంది. అట్లా ప్రాణాయామ యోగి ఆ రకంగా తటస్థం బ్యాలెన్స్ కోసం ఎక్కడైనా ఇప్పుడు మీరు అర్థం చేసుకుంటే బ్యాలెన్స్డ్ గా ఉండటమే యోగం. అందుకే భగవంతుడు 3rd చాప్టర్లో ఇక్కడే ఐ థింక్ ఈ మనకి కర్మయోగంలోనే ఒక చోట వస్తుంది, ఆ సమత్వమే యోగము అన్నమాట. సో బ్యాలెన్స్ అనేది కర్మయోగం ద్వారా చేసుకోండి, ఈ హఠయోగాలు పతంజలి యోగాల ద్వారా చేసుకోండి, అష్టాంగ యోగం ద్వారా చేసుకోండి, భక్తి యోగం ద్వారా చేసుకోండి, లేదా జ్ఞాన యోగం ద్వారా చేసుకోండి, ఎలా అయినా చేసుకోండి అర్థం చేసుకున్న విషయాన్ని. కానీ సమత్వం వచ్చినప్పుడే అది యోగము. అందుకే రకరకాల మార్గాలు, ఎవరికి ఏ మార్గం వీలైతే ఆ మార్గంలో వీళ్ళు సమత్వం కోసమే అందరూ ప్రయత్నిస్తున్నారు. ఏమిటా సమత్వం? రాగద్వేషాలు రెండింటిని సమంగా చూడటం, సింపుల్ గా చెప్పాలంటే. అంటే అందుకే అన్ని ఎగ్జాంపుల్స్, లాభమైనా నష్టమైన, శత్రువైనా మిత్రుడైనా, దుఃఖమైనా సుఖమైనా అని చెప్పడం ఏమిటి? ఏ పరిస్థితుల్లో అయినా సమత్వంతో ఉండగలుగుతాం, బ్యాలెన్స్డ్ గా ఉండగలుగుతాం. చివరికి ఆ బ్యాలెన్స్ కోసం పైకి వెళ్ళే వాయువుని కిందికి, కిందికి వెళ్ళే వాయువుని పైకి కూడా ట్రై చేస్తున్నారనమాట ఈ పద్ధతి చేతనైన వాళ్ళు. వాటికంటే మాకు ఇదే బాగుంది అనుకునే వాళ్ళు. సో బ్యాలెన్స్ కోసం ఇట్లా చేస్తూ ఉంటారు. అలా ప్రాణాయామ పద్ధతిలో ఇలా ఈ పద్ధతిలో ఒక్కొక్కసారి ప్రాణ అపాన వాయువులు రెండు కూడా పూర్తిగా చలనం స్తంభించిందంటే మనిషి కుంభక యోగంలో ఉన్నాడని కూడా చెప్తారని మనకి భాష్యంలో ఇంకొంచెం ఈ యోగాన్ని గురించి కొద్దిగా డీటెయిల్స్ చెప్తున్నారు. ఇలాంటి కుంభక యోగం ద్వారా ఇక ఆధ్యాత్మిక జీవన సంపూర్ణత్వం కోసం మనిషి ఆయుర్వృద్ధిని సాధింపవచ్చు. సో కొంతమంది ఉంటారు ఇలా అన్ని ప్రాణాన్ని ఇలా వాయువులన్నిటినీ కంట్రోల్ చేసేసి అలా కొంత టైం అలా వాళ్ళు ఉండగలుగుతారనమాట. ఆయుష్ను కూడా పెంచుకుంటూ ఉంటారు. ఈ రకంగా బుద్ధిమంతుడైన యోగి ఇంకొక జన్మ కోసం వెయిట్ చేయకుండా ఈ జన్మలోనే పూర్ణత్వాన్ని సాధించడంలో అనురక్తుడై ఉంటాడు. దానికోసం యోగి కుంభక యోగం ద్వారా జీవన పరిమాణాన్ని అనేక సంవత్సరాలు వృద్ధి చేసుకుంటాడు. సో ఇంకొక జన్మొద్దు, ఈ జన్మనే మనం కంటిన్యూ చేసుకుని ఈ జన్మలోనే మనం ఫినిష్ చేసుకుందాం ఆత్మానుభవాన్ని అని ఈ రకంగా వాళ్ళు పొడిగించుకుంటూ చివరికి ఆత్మానుభవం వచ్చే వరకు అలా ఉంటారు అని చెప్పి చెప్తున్నారు. కానీ భక్తిభావంలో ఉన్న భక్తుడు మాత్రం ఎప్పుడు భగవత్ సేవలో ఉంటాడు కాబట్టి అతనికి ఆటోమేటిక్ గానే ఇంద్రియాలపై ఆ కంట్రోల్ ఉంటుంది. ఇంత కష్టపడి చేయక్కర్లేదు ఇంద్రియ నిగ్రహణ. నీకు భక్తిభావం ఉంటే ఆ భక్తి తత్వమే నీకు ఆటోమేటిక్ గా ఇంద్రియాలను కంట్రోల్ చేస్తుంది. ఈ భక్తి భౌతికత్వం వైపు నుండి నీ దృష్టిని భగవంతుడి వైపు తిప్పుతుంది. కాబట్టి భక్తి తత్వంతో నువ్వు ఆటోమేటిక్ గా ఇచ్చేయచ్చు, ఇంత కష్టం అక్కర్లేదు అంటున్నారు. సో ఎప్పుడు భక్తిలో నియుక్తుడై ఉన్న వాళ్ళు ఇంద్రియాలను ఇతర కర్మల్లో పెట్టే అవకాశమే లేదు. నిజమైన భక్తి ఉన్నప్పుడు మరి మనకు భౌతికత్వం మీద ఆటోమేటిక్ గా కొన్ని ఇంట్రెస్ట్లు తగ్గిపోతూ ఉంటాయి. చివరికి భగవంతుడి మీదే దృష్టిని పెట్టగలుగుతాం. అలాంటి భక్తులు
మరి దేహత్యాగానంతరం సహజంగానే భగవద్ధామానికి వెళ్ళిపోతారు. కాబట్టి ఇక జీవిత పరిమాణాన్ని పొడిగించే యత్నాలు ఇవన్నీ వాళ్ళు చేయవలసిన అవసరం కూడా లేదు అంటున్నారు. కానీ ఇంతకీ శ్లోకంలో ఈ పద్ధతులన్నీ ఉన్నాయి అని చెప్పి చెప్తున్నారన్నమాట. కొంతమంది ఈ రెండు ప్రాణాయామం ద్వారా సమాధిగా తెచ్చుకుంటూ, ఇంకా కొందరు ప్రాణాన్ని అపానాన్ని ప్రాణంలో అర్పించడానికి ప్రయత్నించి శ్వాసను బంధించి చివరికి సమాధి మగ్నులు అవుతారు. ఇంకా కొందరు ఆహారాన్ని నియమించి ప్రాణవాయువులోనే యజ్ఞంగా సమర్పిస్తారు. ఆహారాన్ని నియమించడం అంటే మన ప్రాణవాయువులో సమర్పించడం అని. సర్వేప్యేతే యజ్ఞవిదో యజ్ఞక్షపిత కల్మషాః యజ్ఞశిష్టామృత భుజో యాంతి బ్రహ్మ సనాతనం. ఇంకా అందరూ భిన్నంగా కనిపించినా కూడా అందరూ అపి అంటే డిఫరెంట్గా ఉన్నా కూడా యజ్ఞవిదో అంటే యజ్ఞ నిర్వహణలో ఎలా చేయాలని తెలిసిన వాళ్ళు యజ్ఞక్షపిత కల్మష యజ్ఞాల ద్వారా పాప ఫలితాల నుండి శుద్ధత్వాన్ని పొందినవారు. ఈ యజ్ఞాలు చేయడం వల్ల పాపాలన్నింటినీ పోగొట్టుకున్న వాళ్ళు. యజ్ఞశిష్టామృత భుజం అంటే యజ్ఞశిష్టం అంటే యజ్ఞాల యొక్క ఫలితాలను అమృత భుజ ఆ అమృతాన్ని ఆస్వాదించిన వాళ్ళు. అంటే వాళ్ళు ప్రసాదంగా యజ్ఞం నుంచి వచ్చిన దాన్ని ఆస్వాదించిన వాళ్ళు యాంతి చేరుకుంటారు బ్రహ్మ సనాతనం, పరబ్రహ్మాన్ని, సనాతనమైన బ్రహ్మాన్ని చేరుకుంటారు. సో యజ్ఞ ప్రయోజనం తెలిసిన ఈ కర్తలందరూ కూడా పాప ఫలితాల నుంచి శుద్ధిపడి యజ్ఞ ఫలితం అనే అమృతాన్ని ఆస్వాదించారు. కాబట్టి వీళ్ళు నిత్యమైన ఆ పరబ్రహ్మ భగవద్ధామాన్ని చేరుకుంటారు అని చెప్పి చెప్తున్నారు. సో వీళ్ళకి యజ్ఞ ప్రయోజనం ఏమిటో తెలిసి కర్తలందరికీ ఏమిటి యజ్ఞ ప్రయోజనం? అన్ని భగవద్ అర్పితం చేసి ఏదొచ్చినా భగవత్ ప్రసాదం అనుకోగలగడం. అలా చేస్తూ వాళ్ళు పాప ఫలితాలన్నిటి నుంచి శుద్ధిపడి యజ్ఞ ఫలితం అనేటటువంటి అమృతాన్ని ఆస్వాదిస్తున్నారు. ఆ యజ్ఞ ఫలితం అది బ్యాలెన్స్డ్ గా సుఖమైన దుఃఖమైన వాళ్ళు ప్రసాదంగా స్వీకరిస్తున్నారు, అమృతంలాగా స్వీకరిస్తున్నారు ప్రసాదంలాగా. కాబట్టే దాన్ని యజ్ఞ ఫలితం అనే అమృతాన్ని ఆస్వాదించారు అని అనడం. అక్కడ ఫలితం సుఖమవ్వచ్చు, దుఃఖమవ్వచ్చు, కానీ వాళ్ళు ఏ రకంగా దానిని స్వీకరించారు అన్న దానిని బట్టి దాన్ని అమృతం అంటున్నారు అనమాట. వాళ్ళు అది అమృతంలాగా ఆస్వాదించారు. అలాంటి వాళ్ళు నిత్యమైన భగవద్ధామం వైపు పురోగమిస్తారు అని ఈ శ్లోకంలో చెప్పారు. నాయంలో పూస్త్య యజ్ఞస్య కుతోన్యో కురు సత్తమా. కాబట్టి అయంలోక ఈ లోకంలో నా అస్తి ఎప్పుడూ లేదు, అయజ్ఞస యజ్ఞం చేయని వాడికి కుత ఎక్కడున్నది, అన్యము వేరే కురు సత్తమా కురు శ్రేష్ఠుడా కురు వంశశ్రేష్ఠుడా. యజ్ఞం చేయకుండా ఎవ్వరూ కూడా ఈ లోకంలో కానీ ఈ జన్మలో కానీ ఆనందంగా జీవింపలేరు. ఇక ఈ జన్మలోనే ఆనందంగా జీవించలేరు యజ్ఞం చేయకుండా అంటే ఇంకా నెక్స్ట్ జన్మ గురించి ఇంకా వేరేగా చెప్పాలా? కుతోన్య కురు సత్తమా అంటున్నారంటే ఇంకా అన్యం వేరే జన్మ గురించి చెప్పాలా కురుశ్రేష్ఠుడా? ఈ లోకంలో ఇక యజ్ఞాన్ని నిర్వహించకుండా ఎవ్వరూ ఆనందంగా ఉండలేరు. సో యజ్ఞము అంటే ఏమిటి? మనందరం అగ్ని ముందు కూర్చుని అలా మంత్రాలు చదువుతూ చేసే కెపాసిటీ అందరికీ ఉండదు. కాబట్టి అసలు యజ్ఞం అంటే ఏ పనినైనా భగవదర్పితంగా మరి ప్రతిఫలాసక్తి లేకుండా చేయగలిగినప్పుడు అది యజ్ఞంతో సమానం. ఇలాంటి యజ్ఞాన్ని చేయకుండా ఎవ్వరూ ఈ లోకంలో కానీ ఈ జన్మలో కూడా ఆనందంగా ఉండలేరు. మనం భౌతికత్వంతో చేస్తున్నంత వరకు మనకి దుఃఖాలు, రాగాలు, సుఖాలు, ద్వేషాలు, కోపాలు ఇవన్నీ వస్తూ ఉంటాయి. కాబట్టి అందుకే భగవత్ప్రీతి అర్థం అనుకుని ఏదొచ్చినా సమత్వంతో ఉండగలగడం సాధన చేస్తే ఇక మనకి ఎప్పుడు కూడా సంతుష్టులుగానే తృప్తిగానే ఉండగలుగుతాం. అందుకని అలా యజ్ఞం నిర్వహించకుండా ఉన్నట్లయితే భౌతికత్వంతో చేస్తూ ఉన్నట్లయితే ఈ లోకంలో కానీ ఈ జన్మలో కానీ ఎవరూ ఆనందంగా ఉండలేరు. ఇంకా నెక్స్ట్ జన్మ గురించి వేరే చెప్పాలా, ఈ జన్మలోనే ఆనందం లేనప్పుడు అంటున్నారనమాట. సో ఇక్కడితో ఈరోజు స్టాప్ చేద్దాం. మిగిలిన శ్లోకాలు నెక్స్ట్ క్లాస్లో ఫినిష్ చేద్దాం.
సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.